ជាបឋមខ្ញុំបកណ្ណាសូមក្រាបថ្វាយបង្គំកណ្ណាគុណចាស់គ្រប់ព្រះអង្គនិងសូមចម្រើនពរចំពោះញាតិញោមពុទ្ធបរិស័ទទាំងអស់ជាទីរាប់អានថ្ងៃនេះខ្ញុំគណៈសមាភិបតំណាងអង្គការពុទ្ធសាសនាដើម្បីការអប់រំនៅកម្ពុជាបាននិមន្តមកចូលរួមនៅក្នុងកម្មវិធីបុណ្យវិសាខបូជានៅប្រទេសស្រីលង្កាដែលឆ្នាំនេះក្នុងប្រទេសស្រីលង្កាបានរៀបចំនៅពិធីបុណ្យវិសាខបូជាដ៏អធិកអធមនិងជាពិសេសគឺមានការតាំងពិព័រណ៍នៅវប្បធម៌របស់ប្រទេសផ្សេងៗដើម្បីអបអរសាទរក្នុងពិធីបុណ្យវិសាខបូជានេះផងដែរហើយថ្ងៃនេះដើម្បីឲ្យយល់កាន់តែច្បាស់ដឹងពីស្ថានភាពនៃការប្រារព្ធពិធីបុណ្យវិសាខបូជាយើងជួបជាមួយនឹងបដិជនថ្នាក់ដឹកនាំរបស់វត្តខ្មែរយើងនៅប្រទេសស្រីលង្កាហើយចង់ដឹងថាលោកពនាមអ្វីហើយលោកមានឋានៈជាអ្វីហើយមានមតិនឹងគណិតយកឃើញយ៉ាងណាតកតងទៅពិធីបុណ្យវិសាខបូជានៅក្នុងប្រទេសស្រីលង្កាខ្ញុំគណៈសមាភិបនឹងធ្វើកិច្ចសម្ភាសមួយជាមួយនឹងលោកដោយតទៅណាសូមក្រាបថ្លែងអង្គមគុណចាស់ពនាមអីដែរណាកណាព្រនាមហ៊ុនខេមរាហើយក្នុងភាសាបាលីខេមរាជូតគណៈមានតួនាទីអីដែរក្នុងខ្ញុំបកករណាអាសមាភិបជានាយកប្រតិបត្តិនៅពុទ្ធមណ្ឌលអន្តរជាតិកម្ពុជាឬក៏យើងហៅថាវត្តខ្មែរស្រីលង្កាខេមរារាមគណៈស្ថានភាពនៃការប្រារព្ធពិធីបុណ្យវិសាខបូជាជាតិនិងអន្តរជាតិនៅក្នុងប្រទេសស្រីលង្កាតើមានស្ថានភាពយ៉ាងម៉េចដែរគណៈគឺឆ្នាំនេះប្រទេសស្រីលង្កាមានកិត្តិយសរៀបចំទទួលបុណ្យពិសាខបូជាខ្នាតអន្តរជាតិមានការចូលរួមច្រើនប្រទេសដែលជាអ្នកកាន់ពុទ្ធសាសនាទាំងខាងថេរវាទនិងមហាយានហើយក្នុងនោះក្រសួងធម្មការប្រទេសស្រីលង្កាបានសុំស្នើមកវត្តខ្មែរយើងនៅប្រទេសស្រីលង្កាក្នុងឱកាសនោះគេមានការរៀបចំការតាំងពិព័រណ៍ខ្នាតអន្តរជាតិមានការចូលរួមប្រហែលជាជិត10ឬ15ប្រទេសអញ្ចឹងក្នុងឱកាសនោះប្រទេសខ្មែរយើងតំណាងវត្តខ្មែរយើងតំណាងឲ្យប្រទេសកម្ពុជាយើងបានធ្វើកសាងនៅការតាំងពិព័រណ៍មួយគឺសម្ជាសរមន្ទីរខ្នាតតូចដើម្បីផ្សព្វផ្សាយវប្បធម៌ខ្មែរយើងប្រពៃណីខ្មែរយើងដល់ភ្ញៀវជាតិនិងអន្តរជាតិបានឃើញថាតើខ្មែរក្នុងការកាន់ពុទ្ធសាសនាតើខ្មែរយើងមានវប្បធម៌អស្ចារ្យយ៉ាងណានៅក្នុងអតីតនិងបច្ចុប្បន្នគណៈក្នុងកម្មវិធីតាំងពិព័រណ៍ពុទ្ធសាសនាអន្តរជាតិនេះមានប្រទេសណាចូលរួមខ្លះហើយប្រទេសខ្មែរយើងចូលរួមក្នុងនាមជាយ៉ាងម៉េចដែរគណៈក្នុងលើកមានចូលចានប្រទេសមានជប៉ុនមានចិនថៃភូមាវៀតណាមសង្ហបុរីហើយច្រើនដូចជាប្រទេសអាមេរិកប្រទេសរុស្ស៊ីជាដើមគេចូលរួមដែរក្នុងហើយខ្មែរយើងចូលរួមជាភ្ញៀវក្នុងចំណោមភ្ញៀវទាំងអស់ដែរប៉ុន្តែក្នុងការតាំងពិព័រណ៍ខ្មែរយើងមានកិត្តិយសតាំងផ្សព្វផ្សាយវប្បធម៌យើងហើយមានការចូលរួមមានញាតិញោមពុទ្ធបរិស័ទស្រីប្រុសយើងច្រើនណាស់ចូលរួមក្នុងឆ្នាំនេះដើម្បីឲ្យជាការបង្ហាញនៅថាតើខ្មែរយើងក៏ជាអ្នកស្រឡាញ់ពុទ្ធសាសនាក្នុងប្រទេសចំណោមទាំងអស់ដែរក្នុងការតាំងពិព័រណ៍ដើម្បីបង្ហាញអំពីវប្បធម៌របស់ខ្មែរយើងតើគុណចាស់មានយកអ្វីខ្លះមកបង្ហាញនៅពេលនេះគណៈគឺយើងផ្សព្វផ្សាយទី1យើងចង់ផ្សព្វផ្សាយពីប្រវត្តិសាស្ត្រតកតងពីពុទ្ធសាសនាហើយមួយទៀតគឺប្រវត្តិសាស្ត្ររវាងស្រីលង្កានិងខ្មែរយើងថាតើយើងមានទំនាក់ទំនងយ៉ាងណាតាំងពីអតីតដូចជាឧទាហរណ៍ព្រះបាទជ័យវរ្ម័នទី7ហើយនឹងបារកម្មពាហុនៅប្រទេសស្រីលង្កាដែលមានការទំនាក់ទំនងយ៉ាងខ្លាំងបំផុតនៅសម័យនោះហើយបន្ទាប់មកយើងមានការផ្សព្វផ្សាយពីបច្ចុប្បន្នថាខ្មែរយើងការកសាងវត្តអារាមប្រសង់ដូចជាការគ្រប់គ្រងប្រសង់មានរបៀបយ៉ាងណាដែរទី3យើងផ្សព្វផ្សាយពីវប្បធម៌ប្រពៃណីដូចជាបុណ្យចូលឆ្នាំបុណ្យភ្ជុំបិណ្ឌបុណ្យកឋិនជាដើមថាតើខ្មែរយើងប្រារព្ធពិធីអីខ្លះបន្ទាប់មកទៀតយើងបង្ហាញនឹងរូបប្រពុតបដិមាករឬក៏រូបផ្សេងផ្សេងទៀតដែលតកតងនឹងប្រពៃណីរបស់យើងណាតើកម្មវិធីនេះគេប្រារព្ធប្រមាណថ្ងៃដែរក្នុងកម្មវិធីគេគ្រប់7ថ្ងៃយើងប៉ុន្តែគេសម្ពោធចាប់ដើមសម្ពោធថ្ងៃនេះណាមានសារៈសំខាន់យ៉ាងម៉េចដែរក្នុងការប្រារព្ធកម្មវិធីបុណ្យវិសាខបូជាជាតិនិងអន្តរជាតិណាគឺទី1តាមការពិភាក្សាជាមួយក្រសួងធម្មការគឺគេចង់បង្ហាញថាតើក្នុងពិភពលោកនេះមានអ្នកកាន់ពុទ្ធសាសនាមានប្រមាណប្រទេសហើយទាំងទេរវាទទាំងមហាយានហើយការរៀបចំតាំងពិព័រណ៍គេចង់បង្ហាញដល់ភ្ញៀវជាតិដល់ភ្ញៀវអន្តរជាតិថាយើងទាំងអស់គ្នាសិតតែជាបុត្រាបុត្រីរបស់ព្រះសម្មាសម្ពុទ្ធគឺយើងធ្វើនេះជាការបូជាដល់ខ្ពង់ខ្ពស់សម្រាប់គុណរបស់ព្រះអង្គហើយបើយើងជាអ្នកកាន់ពុទ្ធសាសនាសារៈសំខាន់ដែលគេបានពិភាក្សាជាមួយនឹងគឺសម្រាប់អ្នកកាន់ពុទ្ធសាសនាគឺចូលឆ្នាំណាចូលឆ្នាំរបស់យើងហ្នឹងឯងគឺវិសាខបូជាគឺយើងចូលឆ្នាំថ្មីហ្នឹងឯងគឺវិសាខបូជាហ្នឹងឯងអញ្ចឹងវាសារៈសំខាន់ដែលគេចង់ឲ្យយើងចូលរួមទាំងអស់គ្នាដូចជាកុលបុត្រ
ตราบทไตรบพระสัมมาสัมพุทธคณะขณะนั้นผมเคยเห็นการริบจอมสะอาดละอ้อให้เมียนเตียงพุทธรูปให้นางปะเดมาโบราณบอกมาเยิ้งให้เคยการตกแต่งลำอ้อบานอย่างสะอาดละอ้อไปให้จิตจำนายชราตบ้านตะตัวกาเอาไปทำพิการอะไรคือมนุษย์จับดามนั้นคือคณะกษัตริย์บนกศลในขมายยังขนมการนุไปได้เกสนมโปกันนานั้นก็มีนแปรศาสนามุนีหมุนเทือนนังโยมมหาบาสกาศกอิมกบาลเจริญมอบเตศรีลังกาคณะขสมสนาโดยเฉพาะคือการอุปถัมจำนายจำนวนอย่างอ้อคือเนเลโยมมหาบาสกาศกอิมให้มีนการนายนอมดาลอวัตโดยแปรศาสนามุนีหมุนเทือนเจียประเทศปุตมดลวิปัสนาตุระในประเทศกัมพูชีให้มีนการโจร่วมปีมาจากครูมุนสายทวามิปัสนามุนสายให้นักกรมการเงินต่างอ้อลูกมีการโจรวมต่างอ้อองกันนะก็ในจังรำลึกใบคราวอินติธาตาประสังมายังในสไลลังกาเมียนเทอร์การเงินไว้คละให้ดาวตุนตีสำคัญยังไม่คละน้องประเทศสไลลังกาคนมาจากกรุ๊ปประอังได้กงในประเทศสไลลังกาทุบใบลูกกงในวัดขมายังก็ได้กงในตามวัดอารามประเทศสไลลังกาก็ได้ก็ด้อยคือตุนตีลูกตีมวยเชียเกียรติอาเกะรีตูดตำนางประเทศกัมพูชาเยื้องให้โลกมันตรมแต่ศึกษาเตะโลกให้การศึกษาระบาดโลกคือมีนโดยองคลาโลกศึกษาภายบันดัดอนุบันดัดเตรียมบันดัดจิตดามปัญญาจิตดามอยู่เตะให้มีนซ้ำโลกโอนโต้โต้เตี้ยโลกเรียนตามประเทศสไลลังกายุทธนาปฐมยุทธนามาชมจิตดามจังเตะเอาไว้ได้คณะจังหวัดใหญ่คือโลกมันตรมแต่ศึกษาเตะโลกดาวตัวเชียกลบดขมายมวยอ่องตำนางประเทศกัมพูชาเยื้องในแบบสอบสายแบบปทวายังพ้องตีปีโลกคือช่วยปศุสัตว์ไซฟรอกมาเยื่อในธรรมสภาองค์กรประเทศสไลลังกานั้นโลกช่วยอภิกรรมลังกายกำลังจัดจังมันตรมแต่ศึกษาเต้คือโลกไทยรษาแบบปศุสัตว์สนาหายโลกไทยรษาแบบปศุทวายื่อได้ดำไปอ้อยพิเศษจิตนังอันตรายจิตสกอลเคยมีนยศโยมเชิญมาฉลองฉันได้ฉันได้ในขีมนาจังอ้อยคนจับมีตราการติดมือทัตตาประเทศสไลลังกาเป็นจำนวนสำคัญไอ้คลาดได้เตะตรงในประวัติศาสตร์ปศุสัตว์นะก็น่ะแต่มากรบโอเชียนสไลลังกานั่งไอ้ตามยืนยันปฎิบัติศาสตร์สไลปรองคนมาจากสลบดังคือพระองค์บานเชียกอหายคือศาสนาระบบตถาคตหนึ่งกงวงบริสุทธิ์อยู่องเวนในเกาะสไลลังกาให้ตามคณะศึกษาที่มุ่ยประเทศนี้พมศักดิ์คืออจ้าให้ได้พมศักดิ์อจ้านั่นคือเชียกอไลน์ได้ประสามาสัมปุตตรงเยียงมาเลือกใบดองให้ที่ปีพมศักดิ์ดอกอจ้านั่นคือมีการดำกอลพระสไลปรองที่ปรึกได้พระองค์บานตรัสดังประตัวมาพระจงกงแก้กงนาทีกรงแคนดี้ให้มีกระไรเซมเซนที่ได้บังสลับสถาปนาสนามประบาดโดยจิพนมสไรบาดเจดามให้มุติการอบรมตรวจตรงประพุทธศาสนาให้มีการปฏิบัติระบอกเกคือมีการประสาเชียงยืงให้บะยืงยืดตะการนามีทวานังขนมประเทศนั้นคือประเทศนั้นมีสกัดซอกให้ยินยมได้ปฎิบัติศาสตร์ได้ทรวงกฎมบอลเคยกฎบานดังท่าท่าตาประเทศไซลังกาขนมตุนิตีไทยรัสาประพุทธศาสนาเกมินตุนิตีอย่างไม่กล้าให้ในครองประเทศสไลลังกาในการนักกุญแจเมียนเปียไปไอจำคราวยึดการการนักกุญแจกรุ๊ปอังกฤษโดยเฉพาะยังกรุ๊ปบาสัตต์กันอ๋อได้เมาประเทศสไลลังกาให้เมียนการโชว์รูมอยู่มั้ยนะเชื่อคณะสมมาสการ์คนมาจากกรุ๊ปอังได้ในครองบันไดเฟซบุ๊กให้ได้ใจแต่ความตัวกรุ๊ปสกามาเพียบต่างอ๋อในประสังขมาเยื่อกงในสไลลังกาแต่งกำลังกายกำลังจัดจิตบัตรทำคณะสมอคุณคนมาจากกรุ๊ปประอังแต่งอ๋อได้ใจแต่ความตัวเรากำลังกายกำลังจัดสำหรับขยมกรมการเงียบบักขยมประการนาธรรมเพียบนำไปตรวจตรงประเทศขมาเยิ้งสับสายแบบปทวขมาเยิ้งปทวมาติดคณะสมอคุณดอลเนียนยมปทบอร์สัตสไลปรอแตงอ้อเชียบิเซยมฮาบาสกาสกิมให้ปทวมสมอประกุลดอลประครูศาสนาบุตรีหมุนเถื่อนนั่งมาจากครูทอมิปัสนามุนซ้ายได้ตายแต่ช่วยจุลมเจริญดอลอวัตครบกิจการแตงอ้อให้เชียบิเซสมอประกุลดอลกรมการเงียบขยมประการนาต่อโดยเฉพาะโดยเฉพาะองค์บุญเทือนพระองค์ห่อห้องพระองค์แซมชุนลีจะดามกรุบพระองค์แต่ก็ได้คงในวัดขมายืงให้คุณมาจากกรุบพระองค์แต่ก็ได้คงในครองประเทศสไลลังกาโลกใต้แต่ดอลในกำลังกายกำลังจัดกรุบกิจการแต่ก็จังขยุกขยมประการนาธรรมเพียบมีไอเทมมีนแต่ศึกใดอประกุลหนึ่งอคุณให้สมชุนบนกุศลแต่ก็ได้ขยมประการนากรุบพระองค์ได้จำนายเปรียบเรียกกำลังกายกำลังจัดแต่ก็ได้ขนองการริบจอมกลายตั้งดีพอสำหรับขมายืงนี้อำนาจในบ่อนและขยมประการนาแตงอ่องสร้างจำนายเปรียบเรียช่วยชุมเจริญในสมจูนดอกคุณมาจากกรุ๊ปอ่องให้เงินโยมปศุสัตว์แตงอ่องสมัยบ้านสกเรย์สกเรย์จำนายสมัยบ้านบ่อนจำนายสมาขยมประการนาธรรมเพียบแตงอ่องสมานุโมทนีสมบ่อนเยียจิตศาสตร์ละอันติจการปัจจุบันไทยหลังการสมรติรวันสารไน
เมื่อวารุษีญาติทันเดวิสักอุตสเวสัมรานในสิริลังกาตุเลเอสิดวานาปิงคัมอัตริงสิริลังการาจิงอัปเดลีมักกะลาเมื่อวันนี้ญาติทันตรเมเวสักกะลาเปียกอิดิกรันเนออัตริงคามโบจอัปีกุฏิยักนิรมาณิกลตีนเอฮีคามโบจบาวด์อุรุมยันบาวด์สังสกุตีนสาวสังสกุตีนประดาชนีครันPratimawan, vivida sanskuti angga dibat kelatihan. Iting Sri Lanka raja itu Sri Lanka janatawa itu kamboja janatawa ke bikshunhan selagi punyaan modena awa istuti mewastawa di budukerana meveni awastawa labadi mas sambandik. Nah satu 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 nah somapakun. Karena kun cakrop ang yenyong berbasat tengah terkaitan sedap naik barang pemui tiatong tentang stahan pemibon wisa kebocia naik kenong petai Sri Lanka hai.อมจ่าบานเป็นเชียอมปีเตตเพียบตัวเตอร์พร้อมเตียงสระสำคัญในการโจรมบันวิสากบูชีในชนามได้ให้ได้ไล่ประเทศขมายังปัจจุบันโมตนาพิบัมพอดในบานตัวการรับอันอมปีสุนทรรัฐไทยบาร์บอประเทศสิริลังกาบานโจรมเรียบจำในพิธีบันวิสากบูชีในที่นี้ให้สมการนักจักรบังยันยมประวัติศาสตร์ถึงออสเตรียอันโมตเนบันกษัตริย์บางครุปอังครุปเนสสมอันโมตเนให้สมตามด้านตัวสนานในสกรรมเพียบในกรรมที่บันนี้เชียลำดับลำดับต่อเตอร์สมอันโมตเนมันเฉยNeach.